พี่น้อง โอ้ย ข้อยไปเห็นคลิปนี้ของอาทัดเทพ ไหทองคำ อาทัดเทพ ไหทองคำ โอ้ย น้ำตาข้อยไหลสิย้อยนำ พี่น้องเอ๋ย ไปกราบคารวะพ่อคารวะแม่ พี่น้องเอ๋ย ล้างเท้าให้พ่อ ล้างเท้าให้แม่ แล้วลาวก็เอาเท้าพ่อกับเท้าแม่นี่มาใส่หัวลาว แล้วให้พ่อกับแม่หดน้ำใส่หัวลาว พี่น้อง เอาตีนพ่อตีนแม่ใส่เทิงหัวนี่นะ โอ้ย ข้อยเห็นแล้วข้อยน้ำตาสิไหล สักวันผมจะทำให้คุณพ่อคุณแม่สบายให้ได้ รอวันที่ลูกทำสำเร็จนะครับ ว่าซั่นว่า สู้ๆ เพื่อรอยยิ้ม ว่าซั่นว่า โอ้ย เนาะเฮ้ย ตาลิโตนชาติให้ เพราะช่วงนี้ก็สิมีข่าวดราม่าทุกข์ใจแหน่จักหน่อย กับพระเอกอาทัดเทพ ไหทองคำ หรือว่าอดีตอาร์ตโตเกียวมิวสิก พี่น้องเอ๋ย หลังจากออกจากค่ายโตเกียวมิวสิกมาก็สิมีดราม่าแหน่จักหน่อยเนาะ บ่เว้าหัวมันดอก เรื่องดราม่าผ่านแล้วก็แล้วไป ใส่เสียลายหมาเห่า ค้นความเก่าผิดกัน รื้อขี้ฝอยขี้เข็บ มันก็สิพ้อขี้เข็บขี้แมงงอด มันสิตอดตาย ซ่างหัวมันเถาะ พี่น้องเอ๋ย มันก็มีดราม่าพอสมหวนสมควรเนาะ เอฟซีโตเกียวมิวสิกก็ไม่พอใจในอาร์ตทัดเทพเท่าไหร่ ในการที่ออกมาจากโตเกียวแล้วมาอยู่กับไหทองคำเนี่ย พี่น้องเอ๋ย บางคนก็นำว่านำด่าอยู่เสียนะ พี่น้องเอ๋ย แต่เบิ่งอีกมุมหนึ่งก็ โอ้ย ตาลิโตนชาติอยู่เนี่ย พี่น้อง มาอยู่นี่ก็บ่ทันฮุ่งเฮืองเหลืองเหลี่ยมปานใดเทื่อดอก พี่น้องเอ๋ย ก็ยังเศร้าเก่าหมองอยู่ ลาวก็สิมีทุกข์ในหัวจิตหัวใจลาวนั่นล่ะ ทุกข์ทั้งตัวลาว ทุกข์ทั้งพ่อทั้งแม่นั่นล่ะ จั่งได้ไปกราบขอพรจากพ่อจากแม่ ให้คุณบิดามารดา คุณครูบาอาจารย์ คุณศีลคุณทาน มากกมาบัง มากั้งมาเหลี่ยม พ่อแม่คือพระอรหันต์ของบุตร คือครูผู้แรกของบุตร คือพระพรหมของบุตร คือทุกสิ่งทุกอย่างของบุตร ยกไว้เหนือเกล้า เท้าไว้เหนือหัว คันสิเว้าถึงความดี ลาวก็มีพอสมหวนสมควรดี พระเอกอาร์ตทัดเทพเนี่ย เป็นเด็กที่กตัญญูกตเวที หาเงินตั้งแต่เรียนมหาลัยราชภัฏอุดร ทุกคนนักเรียนส่วนใหญ่นี่มีแต่พ่อแม่ส่งให้ลูกเรียนใช่ไหม แต่อาร์ตทัดเทพนี่หาเงินขณะเรียนส่งให้พ่อแม่ทางบ้าน พี่น้องเอ๋ย ตั้งแต่เป็นนักเรียนราชภัฏก็ยังว่า บัดนี้นี่ ค่ำมาแลงมากเลิกอันเรียนกับพุ้นไปหาเป็นเด็กเสิร์ฟเด็กเสิร์ฟเป็นอะไร ทำไมลาวเฮ็ดเบิด พี่น้องเอ๋ย บัดแต่มาอยู่ค่ายโตเกียวมิวสิก ได้เงินได้คำก็ซื้อสร้อยให้พ่อให้แม่ มอบอันนั้นให้พ่อให้แม่ เป็นคนที่กตัญญู พี่น้อง เว้าถึงความดี เว้าถึงความกตัญญู แล้วก็มีพอสมหวนสมควรอยู่ บัดนี้ก็ให้ความดีเนาะ เป็นปราการคุ้มครองภัยต่างๆ เด้อ คำแพงอีพ่อข้อยเอ๋ย ตอนมาอยู่ค่ายไหทองคำ เขาเจ้าก็มีข่าวดราม่าว่านายห้างไหนี่ไปดิวเอามาก่อนบ่ พะนะว่า นายห้างก็บอกมาว่า โอ้ย มีความชื่นชอบในลายเต้นของอาร์ตโตเกียวมิวสิกในสมัยนั้นนะ ลาวเต้น ลาวถ่ายคลิปเต้นทิศหยังล่ะ คนชื่นชอบ คนเบิ่งเป็นแสนๆ เป็นล้านๆ วิว พี่น้องเอ๋ย แต่ว่าบ่ได้ดิวก่อน พะนะว่านั่นน่ะ ด้วยเกียรติของห้างผมน่ะ ผมสิไปญาติเอาศิลปินผู้อื่นเฮ็ดหยัง เพราะฉะนั้นเขาออกมาเรียบร้อยแล้ว จะมาดิว พะนะว่า ตอนนั้นบอสโนดก็ได้ออกมาชี้แจงซอยอยู่ว่านายห้างบ่ได้เกี่ยวกับนายห้างไหเด้อ นายห้างไหเพิ่นก็รู้สึกเกรงใจผู้ใหญ่บ้านฟินแลนด์ เกรงใจอันทางค่ายเก่าอยู่ พะนะว่า บอสโนดตอนนั้นก็ออกมาชี้แจง พี่น้องเอ๋ย โอ้ย แต่ข้อยก็บ่อยากเว้าดอก เรื่องเก่ามันแล้วไปแล้วซะ บัดนี้นี่ก็มาเว้าเรื่องใหม่เนี่ย ข้อยเห็นลาวกราบพ่อกราบแม่ข้อยแล้ว โอ้ย ข้อยน้ำตาข้อยสิไหล พี่น้องเอ๋ย ความกตัญญูกตเวที จะพาเราไปสู่สิ่งที่เจริญเจริญเด้อ บัดเนี่ยบักหล่าเอ๋ย ก็พ้อแต่แนวดีๆ เด้อ อย่าได้พบอันหัน อย่าได้พันอันฮ้าย ให้พ้อแต่แนวดีๆ เด้อ บัดเนี่ยเงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที มีแต่คนฮักคนชมนิยมชมเจ้าเด้อ แนวใดบ่ดีก็ปัดมันไปซะ ให้มันไหลไปในน้ำในท่า ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างห่างคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิน ปัดไปซะเด้อ พระราหูเข้าพระเสาแทรก มันมาแหวกเข้าวางกลาง ปัดไปซะเด้อ แล้วบ่ดีบ่ดีพี่น้อง มาอยู่กับค่ายไห มาอยู่กับพี่แฟนยูกิน่ะนะ เป็นคนอุดรนำกัน ส่วนใหญ่คนอุดรหน้าตาดีเนาะ เต้นเก่งเนาะ เฮ้ย ค่ายนี่เพิ่นเต้นเก่งสู่ผู้สู่คน วันที่ 16 พฤษภานี่เด้อ เขาเจ้าสิมีกลุ่มปิดสเปเชียลสตรีมมิ่ง พียู แล้วก็อาร์ตทัศเทพ ไหทองคำ พี่น้องเอ๋ย วันที่ 16 เด้อ ผู้ใดสิซื้อบัตรซื้อตั๋วก็ซื้อเข้าไปเบิ่งพี่น้องเอ๋ย เป็นกำลังใจให้บักหล้าคำแพงอีพ่อข่อยเอ๋ยเนาะ เรื่องอันเก่ากะ โอ้ย เฮากะบ่สามารถสิบังคับจิตบังคับใจผู้ใดได้ดอกพี่น้องเอ๋ย ผู้เพิ่นบ่ฮักกัน จักสิว่าจั่งใดเพิ่นก็บ่ฮักคือเก่า เว้าพื้นข่อยนี่ฮักทุกคน รักกันไว้เถิด เราเกิดร่วมแดนไทย ให้อีหยังบ่ส่ำให้อภัยทาน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ